অন্ডালের বিমাননগরীর সামনে রয়েছে একটি বেসরকারি সংস্থার গোডাউন। সেখানে কর্মরত রয়েছেন প্রায় 70 জন শ্রমিক। সকলেই ঠিকা শ্রমিক বলে জানা যায়। শ্রমিকদের অভিযোগ, দীর্ঘ 2 বছর ধরে কর্তৃপক্ষ তাদের পিএফ ও এসআই এর ব্যবস্থা করছে না। পাশাপাশি শ্রমিকদের অভিযোগ, বছরের যতগুলি ছুটি তাদের পাওয়া কর্তৃপক্ষ তাদের দিতে চায় না। এছাড়া সময় মতো ন্যায্য বেতন মিলছে না। এই সকল দাবিতে মঙ্গলবার বেলা 12টা থেকে কারখানার গেটের সামনে বিক্ষোভ দেখান শ্রমিকরা। এই ব্যাপারে সংশ্লিষ্ট কারখানার ঠিকাদার, যার অধীনে রয়েছে শ্রমিকরা, তিনি তার দায়িত্ব থেকে হাত তুলে নিয়ে বলেন তিনিও দীর্ঘদিন ধরে কারখানার কর্তৃপক্ষের কাছ থেকে টাকা পাচ্ছেন না। সেই কারণে শ্রমিকদের তিনি সময় মতো বেতন দিতে অপারগ। তিনি পরিষ্কার ভাষায় জানান, এরপর থেকে আর এই কারখানা তিনি কোন রকম ঠিকাদারি করবেন না। বিক্ষোভের জেরে সোমবার থেকে মঙ্গলবার পর্যন্ত কারখানার কাজ বন্ধ থাকবে বলে জানান শ্রমিকরা। মালিক এবং কোম্পানিদের অন্ডাল থেকে জিতমিস্টার রিপোর্ট 2 বছর হয়ে গেল এখনো পর্যন্ত হয়নি। এটা আমাদের মেন কারণ। উপরন্তু আমাদের এইখানে যে রেট মজুরি, যেটা আমাদের কমিশনার লেবার কমিশনার থেকে যে রেট, সেই রেট এখনো পর্যন্ত আমাদের দেওয়া হচ্ছে না। অযথা লেবারকে যে কোনো দিন ঢোকাচ্ছে, যে কোনো দিন বার করাচ্ছে। লেবারদের উপর যেভাবে মানসিক অত্যাচার এবং শারীরিক অত্যাচার, 4 গাড়ি থেকে সে বলছে 10 গাড়ি করতে হবে, কখনো বলছে 7 গাড়ি করতে হবে, কখনো বলছে 6 গাড়ি করতে হবে। এইভাবে মানসিক অত্যাচার চালিয়ে যাচ্ছে। দ্বিতীয় নম্বর, আমরা গরু ছাগলের মতন, আমরা একটা লেবার, আমরা গরু ছাগলের মতন ওই মাটিতে বসে টিফিন খাই। মাটিতে বসে, যেখানে আমাদের ধুলো বালি, একটা ঝাড়ু দেওয়ারও মানে যারা আছে হয়তো তারা ঝাড়ু দেয় ঠিকই, কিন্তু আমাদের তার সত্ত্বেও ধুলো সারটা যায় না, কারণ সবসময় ট্রাক আসা যাওয়া করে। যার জন্যে আমাদেরকে ধুলোতে বসে একটা কোনো সাইকেল রাখার স্ট্যান্ড সদ্যম নেই। এবং আমাদের বসে যে কোনো বর্ষাকালে যে বসে কোথাও জল ভাত খাবো, 2টি টিফিন খাবো, সেটুকু জায়গা নেই। আমাদের এখানে 70টা। ये आईटीसी का यूनिट है और हम एक कॉन्ट्रैक्टर है और आपका आसपास का ये जितना लेवल हो ये लोग काम करते हैं। इन लोगों का शुरू से एक डिमांड था। ये मोटा मोटी आपका फरवरी 2023 में इसको चालू किया था ग्राउंड को। चालू करने के बाद ग्राउंड मोटा मोटी यहाँ लेबर जो भी अभी जो भी लेबर है, ये लोग कभी ना मिसबिहेव किया ना कुछ किया। हाँ देखिए, लेबर लाइन है, थोड़ा बहुत लेबर का मालिक का चलता रहता है, वो कोई मिटा नहीं सकता है। और 100% आज तक कोई लेबर को सेटिस्फाइड शायद मेरे ख्याल से इंडिया में कोई कंपनी कर भी नहीं पाया है और लेबर कभी सेटिस्फाइड होगा भी नहीं। लेकिन जो इन लोगों का एक्चुअल जो डिमांड है, जो इन लोगों को मिलना चाहिए, वो हो रहा है ESI PF, एक नेशनल हॉलीडे अभी कंपनी रखी है, ये CNF वालों का आर्टिस्ट का है। इन लोगों को अभी जो हम दे रहा है एकदम मिनिमम वेजेस जो 376 चल रहा है वो अपने पास हम दे रहा है। नेशनल हॉलीडे लोग हम दे ही रहा है, बोनस भी अभी हम ही दिया लोग को। लेकिन सर हम भी एक कॉन्ट्रैक्टर, हम भी 2 रुपये के लिए काम करते हैं। हम अपना बिल बना के जब कंपनी को दिया, कंपनी बोला हमको लॉस हो रहा है। जब कंपनी से लॉस हो रहा है तो सर हमको यहाँ पे काम करने की कोई ज़रूरत नहीं है, क्योंकि हमने जो अभी काम किया 1 तारीख से 22 तारीख तक, जो आपका ITC का जो पेमेंट ट्रक टाइप के हमने काम किया 3,22,000 का, हमारा लेबर का पेमेंट हो गया 5,22,000। तो सर 2 लाख तो लॉस करेंगे इस मामले। इसलिए हमारी डिसाइड कर लिया, अगर कंपनी इन लोग को ESI PF दे रहा है, ये लोग काम करे बेटर। अगर नहीं दे रहा है ये समझे, इनका नेता लोग समझे और मैनेजमेंट समझे, हम यहाँ से हाथ उठा दिए। ये लोग बोल रहे हैं, को जो डिमांड है पूरा नहीं होगा तो कंपनी भाई बंद ही रखेगा ये लोग। कंपनी ऐसे भी कल से हमको बोल दिया ITC, और हम भी कंपनी को बोला जब तक इन लोगों का डिमांड नहीं पूरा हो रहा है, और डिमांड ऐसा कुछ बड़ा नहीं है लोग का,